అర్థం పర్థం లేని ప్లానింగ్లతో నిరుపయోగమైన మెటీరియల్ను ఉపయోగించి నిర్మించే బ్రిడ్జ్ ఏ విధంగా ఉంటుందనే దానికి తూర్పుగోదావరి జిల్లా కాకినాడ మండలంలోని చీడిగా హైవే బ్రిడ్జ్ నిర్మాణమే చక్కటి ఉదాహరణగా చెప్పుకోవచ్చు. ఇంకా ప్రారంభం కాని ఈ బ్రిడ్జిపై ఎక్కడ చూసినా గొంతులో పగుళ్లు ఏర్పడి నాణ్యత లేని పనితనాన్ని చూపిస్తున్నాయి. ఇంజనీరింగ్ ప్లానింగ్ లోపంతో కాంట్రాక్టర్ కాసుల కక్కుర్తితో నిర్మించిన ఈ హైవే అసలు ప్రజలకు అందుబాటులోకి వస్తుందా అన్నదే ఇప్పుడు ప్రశ్నార్థకంగా మారింది. అయినా దీనిపై ఇప్పటి వరకు ఏ ఒక్క అధికారి స్పందించిన దాఖలాలు లేవు. ఇక ఇదే అంశంపై 90 న్యూస్ స్పెషల్ డ్రైవ్. తూర్పుగోదావరి జిల్లా కాకినాడ పట్టణం కొవ్వూరు గ్రామం వద్ద మనం ఉన్నాము. మరి ఏదైతే మీరు చూస్తున్నారు ఈ బ్రిడ్జ్ ఏదైతే ఉందో ఇది కొవ్వూరు బ్రిడ్జ్ కింద మనం చూస్తాము. ఇక్కడ ఒక పక్క నుంచి కేంద్ర ప్రభుత్వం రాష్ట్ర ప్రభుత్వం ఎంతో ప్రతిష్టాత్మకంగా తీసుకొని ఈ రోడ్ నిర్మాణాలు బ్రిడ్జ్ నిర్మాణాలు చేస్తుంది. కాకపోతే ఇక్కడ చూసినట్టయితే దుస్థితి ఈ బ్రిడ్జ్ ఇంకా పరిణామం రాకుండా ఇంకా ప్రజలకు అంకితం చేయకుండానే ఈ బ్రిడ్జ్లో మొత్తం ఇదంతా కూడా బీటలాడే పరిస్థితి చూస్తున్నాము. మీరు చూసినట్లయితే ఈ బ్రిడ్జ్ కూడా చాలా అవకతవకలుగా అప్ అండ్ డౌన్స్గా ఉన్నాయి. ఈ బ్రిడ్జ్ మీద చాలామందికి యాక్సిడెంట్స్ కూడా జరుగుతున్నాయి. ఎందుకంటే మరి ఒక బ్రిడ్జ్ అనేది ఒక సిస్టమ్గా కట్టాలి. కాకపోతే ఇక్కడ అధికారుల నిర్లక్ష్యం చాలా స్పష్టంగా కనబడుతుంది. అధికారుల యొక్క దుర్వినియోగం కనబడుతుంది. అదేవిధంగా ఇంజనీర్ సెక్షన్ కానివ్వండి, ఇతర సెక్షన్ కానివ్వండి చాలా అధికారులు వినియోగం చేసి చెప్పొచ్చు. ఇదే కాకుండా ఎదురు చీడి బ్రిడ్జ్ కానివ్వండి, అలాగే నడుగుదురు బ్రిడ్జ్ కానివ్వండి చాలా ఇబ్బందికరంగా ఉందని చెప్పి ప్రజలు ఆపోతున్నారు. మరి మనతో పాటు ఇదే రోడ్డు మీద రోజు ట్రావెల్ చేసే ఒక పెద్ద ఆయన మనతో పాటు ఉన్నారు. ఆయన తెలుసుకునే ప్రయత్నం చేద్దాం. సార్ చెప్పండి, అసలు ఈ బ్రిడ్జ్ ఎప్పుడు స్టార్ట్ చేశారు? ఇలా గుంతలు పడడం కారణం ఏంటి? అసలు ఈ బ్రిడ్జ్ నిర్మాణం బాగా జరిగింది అనుకుంటా లేదనుకుంటున్నారా మీరు? డేట్స్ అయితే తెలియదు ఎప్పుడు స్టార్ట్ చేశారో ఎప్పుడైనా అనేది. కాకపోతే బ్రిడ్జ్ ఎక్కేటప్పుడు ఒకసారి ఎక్కేటట్టు అప్ అండ్ డౌన్స్ ఉన్నాయి. ఆ రకంగా ఉండకూడదు. ఆ రకంగా ఉండడం వల్ల ఏమవుతుందంటే నైట్ లైటింగ్ అని తక్కువగా ఉండి బండి వెళ్తే కొద్దిగా ఇబ్బంది పడతారు. ఓకే సార్, మరి ఈ బ్రిడ్జ్లో ఇక్కడ ఇంకా మొన్ననే స్టార్ట్ అయింది, ఇది అంతకన్నా ఎక్కువ లేదు. మరి ఈ స్టార్ట్ అవ్వకుండా మీరు చూస్తున్న స్పష్టంగా కనబడుతుంది అక్కడ మొత్తం సగం డ్యామేజ్ అయిపోయింది. దాని మీద మీ ఉద్దేశం అధికారం దుర్వినియోగం ఉందనుకుంటున్నారు లేకపోతే ఏం జరిగింది అనుకుంటున్నారు? అధికారులది ఉన్నది, కాంట్రాక్టర్లది ఉంది. ఓకే, అంటే కాంట్రాక్టర్ సరిగ్గా తీసుకోవడం, కాంట్రాక్టర్ సరిగ్గా చేయలేదంటే అధికారులు అక్కడ లేకుండా పని చేస్తే సరిగ్గా చేయలేదు. సార్ రోజు మీ ఇదే రోడ్లో ట్రావెల్ చేస్తుంటారు, ఇదే ట్రావెల్ చేస్తుంటారు సార్. మరి ఇలా ఉండడం వల్ల యాక్సిడెంట్లు అవడానికి ఛాన్స్ ఎక్కువ ఉంది కదా? ఉంటుంది మరి. రోడ్డు బాగోలేనప్పుడు ఎలాగే ఉంటుంది ఇబ్బంది. ఓకే, థ్యాంక్ యూ సార్, థ్యాంక్ యూ. ఇక్కడ చూస్తున్నారు వెహికల్ వస్తుంది చూడండి. ఒకసారి మీరు చాలా స్పష్టంగా గమనించినట్టయితే ఆ వెహికల్ ఒక్కసారిగా పైకి లేస్తే చూడండి. ఎందుకంటే ఆ బ్రిడ్జ్ నిర్మాణం ఏదైతే ఉందో చాలా అప్పుగా చేశారో. మనకు ఎదురుకుండా కార్ వస్తుంది, ఆ కార్ చూడండి ఖచ్చితంగా వాళ్ళు వచ్చే స్పీడ్కి కూడా మీరు స్పష్టంగా చూసారు అలా పైకి లేస్తుంది. నైట్ టైం అయితే వెలుగు ఉంటుంది కాబట్టి ఇక్కడ చాలా యాక్సిడెంట్స్ అయ్యే ప్రమాదం కూడా ఉంది. అదేవిధంగా వెహికల్స్ అన్ని కూడా మీకు నిన్నగాక మొన్న ఈ రోడ్ స్టార్ట్ చేశారు. ఈ బ్రిడ్జ్ ఇంకా స్టార్ట్ కూడా అవ్వలేదు, ప్రజలు ఇంకా అంకితం కూడా చేయలేదు. కాకపోతే ఇక్కడ మీరు కింద చూసినట్లయితే చాలా స్పష్టంగా కనబడుతుంది. ఇంత డ్యామేజ్ కనబడిందంటే చూడండి ఒకసారి. ఇంకా బ్రిడ్జ్ ఓపెన్ అవ్వకుండా ఉందంటే ఖచ్చితంగా ఇది అధికారులు దుర్వినియోగం అని చెప్పాలి. ఎందుకంటే ఇచ్చిన కాంట్రాక్టర్ ఎంతవరకు పనిచేయడం విధంగా స్పష్టంగా కనబడుతుంది. మరి కాంట్రాక్టర్ యొక్క తప్పిదం ఏంటంటే ఒక బ్రిడ్జ్ యొక్క నమూనా కానీ ఒక బ్రిడ్జ్ యొక్క బ్యాలెన్స్ కానీ సరిగ్గా లేదు. ఇక చూడండి మీరు ప్రతి వెహికల్ చూసినట్టయితే ఇక్కడ చాలామంది ప్రజలు కూడా ఇబ్బంది పడుతున్నారు. ఈ రోడ్లో రావాలంటే నైట్ టైం భయం వేస్తుందని చెప్తున్నారు. ఎంతోమంది ఆ వెహికల్ చూసినట్టయితే వస్తున్న వెహికల్ మీద ఏది చూస్తున్నారో అది స్పష్టంగా చూడండి. అలాగా మీరు విజువల్స్ కనబడుతున్నాయి. అది ఖచ్చితంగా దగ్గరికి వచ్చిన తర్వాత పైకి రావడం జరుగుతుంది. అదే స్పీడ్గా వస్తే కనుక చాలా ప్రమాదం జరుగుతుంది. అక్కడ కొంతమంది సందర్శకులు అయితే ఇక్కడ చూస్తూ ఉన్నాము. ఇదే రోడ్ ఇదే మొత్తం ఇదంతే కాంట్రాక్టర్ ఒకటే చేయడం వల్ల కూడా ఏంటంటే ఖచ్చితంగా ఇది డబ్బులు తీసుకొని ప్రభుత్వ యంత్రాంగం ఏదైతే ఉందో ఇంజనీర్స్ ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా ఒక మిస్గైడ్ చేసినట్టు కనబడుతుంది స్పష్టంగా. ఇక్కడ ఇంకో విషయం ఏంటంటే స్పష్టంగా 90 న్యూస్ ఇది ప్రతి సమయం తీసుకుంటుంది. ప్రజల మాటే మా బాటన నినాదాన్ని సార్థకం చేసుకునే విధంగా ఈ బ్రిడ్జ్ మీద వచ్చి చేయడం జరుగుతుంది. మీరు చూసినట్లయితే ఈ బ్రిడ్జ్ ఇంకా ప్రభుత్వం ప్రజలకు అంకితం చేయకున్నప్పటికే ఈ బ్రిడ్జ్ మీద చాలా డ్యామేజ్ అవ్వడం జరుగుతుంది. ఎప్పుడో బ్రిటిష్ కట్టిన బ్రిడ్జ్ మాత్రం పదిలంగా ఉంటున్నాయి. మనం చేసిన దుర్మార్గం ఏంటో దుర్మార్గంగా ఇక్కడ బ్రిడ్జ్ చూసినట్లయితే చాలా స్పష్టంగా ఆ వచ్చే వెహికల్స్ అన్నీ కూడా చాలా ఇబ్బందికరంగా ఉంది. బ్రిడ్జ్ స్టార్ట్ చేసే తెలియకుండా మొత్తం రోడ్లను కూడా డ్యామేజ్ అయినాయి. ఇది ఖచ్చితంగా
అధికారుల యొక్క దుర్వినియోగం చెప్పడం చాలా స్పష్టంగా చెప్పొచ్చు. మరి దీని మీద ఖచ్చితంగా 90 న్యూస్ పోరాడుతుంది. ఎందుకంటే నైట్ టైం ఇక్కడ ఏ లైట్ కూడా మీరు చూసినట్లయితే ఎలక్ట్రికల్ డిపార్ట్మెంట్ ఏది ఇక్కడ పనిచేయలేదు. నైట్ టైం ఖచ్చితంగా ఇలా ఉంటే కనుక యాక్సిడెంట్ అనివార్యం అని చెప్తున్నాము. ఇంకా బ్రిడ్జ్ ఓపెన్ చేయకుండా డ్యామేజ్ జరిగిందంటే ఒకవేళ రేపు పొద్దున్న బ్రిడ్జ్ ఓపెన్ చేసిన తర్వాత ఇంకా డ్యామేజ్ అయితే కష్టంగా అవుతుంది. మీరు వెహికల్ చూస్తున్నాము ఇక్కడ చాలా ఇది నడకుదురు నుంచి ఇలా కొవ్వూరు నుంచి అలా చీడికి వెళ్ళే బ్రిడ్జ్ మీద మనం ఉన్నాము. సో దీని మీద ఖచ్చితంగా అధికారికంగా దృష్టి పెట్టాలని కోరుకుంటూ మరి చాలా స్పష్టంగా కనబడుతుంది. ఇక్కడ ప్రజలు కూడా ఇబ్బంది పడుతున్నారు. ఎందుకంటే ఇంకా బ్రిడ్జి ఇంకా నిర్మాణం పూర్తి అవ్వకుండానే ఇక్కడ పగుళ్ళు కానివ్వండి లేదా బ్రిడ్జిలో ఒక అవకతవకలు జరుగుతున్నాయి స్పష్టంగా చూస్తున్నారు. ఇక్కడ 90 విజిలెన్స్ మీద ఖచ్చితంగా అర్థమవుతుంది. ఇది డౌన్లోకి వచ్చిన తర్వాత ఇది ఒక పక్కగా ఒరిగిపోవడం కానీ చాలా స్పష్టంగా అబ్జర్వ్ చేస్తున్నారు. ఇలాగనే జరిగితే నైట్ టైం ఈ బ్రిడ్జి మీద ప్రయాణం చేసి ప్రతి ఒక్కరు కూడా ప్రమాదం పొంచి ఉందని చెప్తున్నారు. ఎందుకంటే బ్రిడ్జి నిర్మాణంలో ఇంజనీర్ యొక్క లోపం బాగా కనబడుతుంది. ఒక ఇంజనీర్ సరిగ్గా ప్లానింగ్ ఇస్తేనే బ్రిడ్జ్ పర్ఫెక్ట్గా ఉంటుంది. ఇంకా ఈ బ్రిడ్జ్ పూర్తి అవ్వకుండానే పగుళ్ళు కానివ్వండి మీరు స్పష్టంగా చూస్తున్నారు. కింద ఇంకా కంప్లీట్ అవ్వకుండానే పగుళ్ళు కానీ రావడం జరుగుతుంది. ఈ బ్రిడ్జ్ ఇంకా ఎవరు వాడలేదు. దీన్ని బట్టి కాంట్రాక్టర్ యొక్క అధికార దుర్వినియోగం ఏ రకంగా ఉందో అర్థమవుతుంది. కాంట్రాక్టర్ చాలా స్పష్టంగా అర్థమవుతుంది. చాలా నాసిరకం మెటీరియల్ వాడడానికి స్పష్టంగా అర్థమవుతుంది. నాసిరకం మెటీరియల్ వాడి ఆ నాసిరకం మెటీరియల్ చేయడం వల్లనే ఈరోజు ఈ పగులను ఏర్పడుతుంది. ఇంకా ఈ బ్రిడ్జ్ ప్రజలకు అంకితం చేయకుండానే ఇన్ని పగుళ్ళు ఉన్నాయంటే రేపు పొద్దున్న ఈ బ్రిడ్జ్ కానీ స్టార్ట్ అయిన తర్వాత అంటే ఇలా నేరుగా మన కత్తిపూడి వరకు అటాచ్మెంట్ ఉన్నారు బ్రిడ్జ్ ఇది. అటువంటి బ్రిడ్జు మరి రేపు పొద్దున వెహికల్స్ ఎక్కువగా వస్తే కనుక ఖచ్చితంగా ఈ బ్రిడ్జ్ ఒక సంవత్సరంలో ఖచ్చితంగా డ్యామేజ్ అయ్యి కూలిపోయిన సరే మనం ఆశ్చర్యపోవసరం లేదు. ఎందుకంటే కింద కూడా చాలా శిథిలావస్థల్లో ఉన్నది. మీరు చూసినట్టు ఒక వెహికల్ వస్తుంది అక్కడ మీకు ఖచ్చితంగా ఈ బ్రిడ్జ్ అప్ అండ్ డౌన్స్ ఉన్నాయని చెప్పి చాలా స్పష్టంగా చూస్తున్నారు. ఇంకా ఈ బ్రిడ్జ్ ఓపెన్ అవ్వకుండా మీరు చూస్తున్నారు. ఇక్కడ ఇంకా పరికరాలు ఇంకా ఇక్కడే ఉన్నాయి. ఇంకా బ్రిడ్జి కూడా కంప్లీట్ అవ్వలేదు. కానీ బ్రిడ్జి ఇంకా కంప్లీట్ అవ్వకుండానే ఈ అవకతవకల్లోని రోడ్డు యొక్క ఫుల్గా డ్యామేజ్ అవుతుందంటే రేపు పొద్దున ఇదే రోడ్డు కనుక పబ్లిక్కి వచ్చినప్పుడు ఇదే రోడ్లో పబ్లిక్ ఎక్కువగా వస్తే కనుక ఖచ్చితంగా ఈ బ్రిడ్జ్ కూలిపోతున్న విషయంలో అతిశయోక్తి లేదు. మీరు చూస్తున్నారు ఒక బ్రిడ్జిలో ఇక్కడ చూసినట్లయితే మీరు కరెక్ట్గా చూడండి. ఆ బ్రిడ్జిలో ఒక పర్ఫెక్ట్ డౌన్ లేకుండా ఒకవైపు ఎత్తు ఒకవైపు పల్లంగా చూస్తున్నాము. మరి ఇది ఖచ్చితంగా ఇంజనీర్ లోపమై ఉంటుంది. అదేవిధంగా ఈ బ్యాక్ సైడ్ మీరు చూసినట్లయితే మీరు చూస్తున్నారు కెమెరా విజువల్స్లో కనబడుతుంది మీకు స్పష్టంగా. ఇది ఏదైతే ఉందో బ్రిడ్జ్ దిగ్గగానే డౌన్లో లేకుండా బ్రిడ్జ్ పక్కగా ఉండడం మీరు చూస్తున్నారు. అది చాలా ప్రమాదం. ఎందుకంటే రాత్రిపూట ఎటువంటి విజువల్స్ ఉన్నాయి కాబట్టి లైట్స్ ఉన్నాయి కాబట్టి ఖచ్చితంగా ప్రమాదం అయ్యే అవకాశం ఎంతైనా ఉంది. అదేవిధంగా మీకు ఇలా మళ్ళీ బ్రిడ్జ్ ఎక్కే ముందు చూస్తున్నారు స్పష్టంగా అర్థమవుతుంది. ఇక్కడ బ్రిడ్జ్ ఎక్కుతున్నప్పుడు చాలా అప్ ఉందన్నమాట. ఇదే అప్ ఉంటే కనుక చూడండి ఇక్కడ మీకు రోడ్ కనబడుతుంది. ఒక వంపుగా వెళ్ళిపోయింది. సో ఇది ప్రమాదానికి దారి తీసే ప్రమాదం ఖచ్చితంగా దారి తీస్తుంది. మరి దీనిపైన అధికారుల యంత్రాంగం ఒక పక్కన ఇటు చూసినట్లయితే ఇంజనీర్ యొక్క లోపం కనబడుతుంది. అదేవిధంగా కాంట్రాక్టర్ లోపం కనబడుతుంది. ఇంకా బ్రిడ్జ్ కంప్లీట్ అవ్వకుండానే ఎత్తు పొలాలు చూసినట్టయితే మీకు ఆ డ్యామేజ్ చూసినట్టయితే ఇంకా ఈ రోడ్ ఎవరు వాడకుండా ఇంత అధ్వానంగా మారిందంటే అధికారుల నిర్లక్ష్యం ఏ స్థాయిలో ఉంది ఇక్కడ అర్థమవుతుంది. మరి కాంట్రాక్టర్ చూసినట్టయితే ఎంతో డబ్బులు పుచ్చుకొని ప్రభుత్వం కాంట్రాక్ట్ డబ్బులు తీసుకొని కూడా సరిగ్గా కట్టకుండా ఈ స్పష్టంగా అర్థమవుతుంది. ఈ బ్రిడ్జ్ దిగినప్పుడు మీరు అర్థమవుతుంది ఆ స్లోప్లో దిగుతున్నప్పుడు ఇదంతా ఇంకా కట్టకుండానే మొత్తం డ్యామేజ్ అయింది. అక్కడ ఎత్తు పడకుండా పర్ఫెక్ట్ లేకుండా బ్రిడ్జ్ చేయడం జరిగింది. మరి కాంట్రాక్టర్ ఎంతవరకు అవినీతి చేయాలనే విషయం ఇక్కడ స్పష్టంగా కనబడుతుంది. ఈ బ్రిడ్జ్ ఇంకా అవ్వకుండానే ఇక చూసిన పెగుల్లో మీకు ఇంకా ఒక వెహికల్ వెళ్తే పగులు వస్తుంది ఖచ్చితంగా అర్థమవుతుంది. మరి ఇది ఇక్కడ ఉన్న పరిస్థితి. అక్కడ బ్రిడ్జ్ స్టార్ట్ అయిన దగ్గర నుంచి ఇంకా బ్రిడ్జ్ పూర్తి అవ్వకుండానే ఇక్కడ మీరు చూసినట్టయితే మొత్తానికి ఎట్టు కాకుండా ఇక్కడ బ్రిడ్జ్ ఇవ్వడం జరిగింది. మరి అధికారుల యొక్క నిర్లక్ష్యం ఇక్కడ స్పష్టంగా కనబడుతుంది. ఒక పక్కన ఇంజనీర్ కూడా చాలా రాంగ్ డైరెక్షన్ ఇచ్చడం కనబడుతుంది. అదేవిధంగా సరే ఇంజనీర్ ఇచ్చిన ప్లానింగ్ పక్కన పెట్టినట్టయితే ఇక్కడ చూడండి ఎంత దారుణంగా మీకు కనబడుతున్నాయి స్టోన్స్. అంటే ఇంకా బ్రిడ్జ్ కంప్లీట్ అవ్వకుండానే మీకు ఇక్కడ ఇలా జరగడం జరిగిందంటే రేపు పొద్దున ఇదే బ్రిడ్జ్ కనుక పబ్లిక్ కానీ హ్యాండ్ ఓవర్ చేస్తే రేపు పొద్దున వచ్చే ప్రమాదాలు ఎక్కువ ఉంటుంది. అర్ధరాత్రి పూట ఇక్కడ లైట్స్ లేవు కాబట్టి ప్రయాణం చేసే వ్యక్తులకి ప్రాణం పోయే పరిస్థితి కూడా ఉంది. కాబట్టి మరి భారతదేశ ప్రభుత్వం అలాగే ఆంధ్రప్రదేశ్ ప్రభుత్వం దీని మీద ఖచ్చితంగా చర్యలు తీసుకోవాలని చెప్పి 90 న్యూస్ కోరుతుంది. మరి ఎలానైతే ఇంకా బ్రిడ్జ్ ఓపెన్ చేయకుండానే ఒక చేతితో తీస్తుంటే మీరు స్పష్టంగా చూస్తున్నారు. ఇలా చేతితో తీస్తుంటే వచ్చేసంత డ్యామేజ్గా అంత తక్కువ రకంతో ఆయన బ్రిడ్జ్ కంట్రాక్ట్ చేయడం జరిగింది. మరి ప్రజలతో ఆడుకోవడం ఎంతవరకు కరెక్ట్ 90 పడుతుంది. మీరు ఏదైనా సరే పట్టుకుంటే ఒక సాధారణ మానవుడు ఒక సిమెంట్ కాంక్రీట్ తీస్తున్నాడు అంటే దాన్ని బట్టి మీకు అర్థమవుతుంది. చాలా స్పష్టంగా కనబడుతుంది. ఇలా తీగానే వస్తుందంటే చూసారా స్టోన్స్ పరంగా రాలిపోతున్నాయి. మరి ఇలాంటి బ్రిడ్జ్ కన్స్ట్రక్ట్ చేయడం వల్ల వాళ్ళు కాంట్రాక్టర్ డబ్బులు తీసుకొని ఇది కాంట్రాక్టర్ అవినీతి అని చెప్పబోతుంది ఇంకేం చెప్పాలో చెప్తున్నాము. అదేవిధంగా అక్కడ నడుకుదురు బ్రిడ్జ్ కానివ్వండి ఇటు కొవ్వూరు బ్రిడ్జ్ కానివ్వండి ఏదైనా సరే మీకు చూసినట్టయితే అది రోడ్డు ఒక సైడ్కి వెళ్ళిపోయింది. ఇలా జరగడం వల్ల ఖచ్చితంగా ఈ వాల్ కూడా ఈ గోడ చూస్తున్నాం మనం ఏదైతే ఉందో ఈ వాల్ అయితే ఫెన్సింగ్ వాల్ ఏదైతే ఉందో
ఈ వాల్ ఇక్కడ నుంచి ఒక రూఫ్లో లేకుండా అక్కడికి వచ్చిన తర్వాత పక్కన స్పష్టంగా అర్థమవుతుంది. మరి చాలా అధ్వానంగా అయితే ఉంది. ఇక్కడ మీరు స్పష్టంగా చూస్తున్నారు, ఇక్కడ ఏది పుట్టుకున్నా సరే పడిపోయే విధంగా కాంట్రాక్టర్ ఇది కన్స్ట్రక్ట్ చేశారు. మీరు ఇక్కడ చూసినట్లయితే ఒక్క నిమిషం ఇలా చూసినట్లయితే మీరు ఈ బ్రిడ్జిగా ఎవరు కన్స్ట్రక్ట్ చేయకుండానే ఇంకేమీ చేయకుండానే అసలు ఏమీ వాడకుండానే ఈ బ్రిడ్జ్ మొత్తం బేట వచ్చేసింది అంటే దీన్ని బట్టి అర్థమవుతుంది. ఇలా మీరు స్పష్టంగా చూస్తున్నారు చూడండి, ఇలా చేత్తో తీస్తే వచ్చేసే విధంగా ఉంది. సో మరి ఇది ఒక మనిషి గుద్దిన కారుతో గుద్దిన ఎరగదు, కానీ ఎందుకంటే జరిగింది అర్థం కావట్లేదు. ఇది ఖచ్చితంగా అధికారుల యొక్క దుర్వినియోగం చెప్పాల్సిన పరిస్థితి వస్తుంది. కాంట్రాక్టర్ ప్రభుత్వం దగ్గర డబ్బులు తీసుకొని ప్రజల ప్రాణాలకి ప్రమాదంగా మారింది. మీరు చూస్తున్నారు చూడండి, కిందేమో ప్రజలు వాహనాలు చేస్తున్నారు, చీడిగంటాము, ఇక్కడ బ్రిడ్జ్ ఇలా ఉంది. సో ఇది పరిస్థితి. బ్రిడ్జ్ నిర్మాణం జరిగిన తర్వాత బ్రిడ్జ్ ఇంకా ఓపెన్ అవ్వకుండానే పైన మీకు చూసినట్లయితే మళ్ళీ రీకన్స్ట్రక్ట్ చేశారంటే ఇక్కడ కాంట్రాక్టర్ యొక్క దుర్వినియోగం ఎంతవరకు మీకు స్పష్టంగా కనబడుతుంది. అక్కడ ఇంజనీర్లు కానివ్వండి, కాంట్రాక్ట్ కానివ్వండి సరిగ్గా పని చేయలేదు అన్న విషయంతో డైరెక్ట్గా మీరు చూస్తున్నారు విజువల్స్ పైన. ఆ లోపల ఏదైతే ఉందో మీకు అక్కడ మళ్ళీ దానికి సిమెంట్తో పూయడం జరిగింది. మరి ఇక్కడ మనతో పాటు ఒక స్థానికులు ఉన్నారు, ఆయన కూడా చాలా ఇబ్బంది పడుతున్నారు. ఇలాంటి బ్రిడ్జిలు కానీ ఇలాంటి రోడ్లు కానీ ఉంటే మాకు ఇబ్బంది చెప్తున్నారు. అసలు ఆయన ఆవేదన ఏంటి, ఆయన ఆవేశం ఏంటి, అసలు ప్రభుత్వానికి ఏం చెప్పదలుచుకున్నాను నేను ఆయన కనుక్కుందాం. సార్ చెప్పండి, ఏంటి మీ ఇబ్బంది, ఏం జరుగుతుంది? ఎక్కడ పడితే పేరేంటి అసలు? నా పేరు సత్యనారాయణ, చీడిగలో ఉంటున్నామండి. ఎక్కడ పడితే అక్కడ గోతులు సాలకోట్లోనూ రోడ్లోనేమో గోతుల్లో పడిపోయి చచ్చిపోయారు. ఒక బ్యాంక్ ఎంప్లాయ్ చచ్చిపోయింది, ఒక బ్యాంక్ ఎంప్లాయ్ అక్కడ సిండికేట్ బ్యాంకులో ఒక అమ్మాయి చచ్చిపోయింది. అలా చాలామంది చచ్చిపోయారండి. ఈ గోతులు ఎంత బాధపడుతున్నారు గోతులు ఉండి. అవన్నీ ముందు కక్షలు అవన్నీ మానేయండి. ఎందుకు ఆళ్ళు బాగుంటుంది, మన మధ్యలో ప్రజలు పోతున్నారు. ఏం కక్షలు ఏడు రాజకీయ కక్షలు ఏ ఉన్నట్టున్నాయి, ప్రజలకి మాత్రం న్యాయం చేస్తలేదు ఎవరు. మరి చెయ్యకపోతే ఎలాగా? అందుకని అడుగుతున్నానండి. ఎందుకంటే మాకు ఈ పార్టీల సంగతి పార్టీలు కావడం అనవసరం అండి. అవన్నీ పార్టీలు ఎవరు ఉంటే వాళ్ళే మాకు దేవుళ్ళు అండి. ఏ ప్రభుత్వం ఉంటే ఆ ప్రభుత్వం దేవుళ్ళు. వాళ్ళే మనకు కాపాడాలి. ఆ ప్రజలను వాళ్ళే కాపాడుకోవాలి. ఇప్పుడు ప్రజలు నెగ్గించుకున్నారంటే వాళ్ళు కాపాడుకునే బాధ్యత ప్రభుత్వానికి ఉంది. మరి అలాంటప్పుడు ఈ గోతుల్లో ఎంతమంది చచ్చిపోయారు, చూస్తానుగా చాలామంది చచ్చిపోయారు. సార్ చెప్పండి, ఇక్కడ ఈ రోడ్డు మొత్తం గొతుకులు ఉన్నాయి కదా, అసలు మీరు ఏ రకంగా భావిస్తున్నారు? ఈ బ్రిడ్జ్ కన్స్ట్రక్షన్ కూడా జరుగుతుంది. మీ మొత్తం 19 న్యూస్ ఏంటంటే ప్రజల మాట మా బాట నినాదంగా మొత్తం ఇక్కడ చీడిగా నడకుదురు నుంచి మేము చూసుకుని వస్తున్నాము. ప్రతి చోట అవకతవకలు కనబడుతున్నాయి. మీరు ఎలా భావిస్తున్నారు ఇక్కడ ఈ స్థానికంగా ఉంటున్న మీరు ఈ గొతుకులలో వచ్చే ప్రమాదం ఏంటి, అసలు ఏ రకంగా మీరు ప్రభుత్వాన్ని అడుగుతాం అనుకుంటున్నారు? ఇది బాగా డౌన్ అయిపోతుంది సార్. వర్షం వస్తే చాలా మునిగిపోతుంది, బళ్ళు ఆగిపోతున్నాయి. ఈ గోతుల్లో చూసుకోకుండా చాలా మంది ఈ ప్రమాదానికి గురవుతున్నారు. చాలా ఇబ్బందిగా ఉంది. ఇంకేం అడుగుతున్నారు ప్రభుత్వం మీరు? ఇది హైట్ చేస్తే బాగుంటుందని మా అభిప్రాయం. ఇదే కదండి, మాకు అందరికీ ప్రజలకి ఈ ప్రభుత్వం చాలా పథకాలు పెట్టింది, ఎన్నో చేస్తుంది. కానీ ప్రజలకి అందుబాటులో ఈ రోడ్లు అయ్యి కొంచెం అవకతవకలు అన్నీ పోగొడితే సుఖాంతంగా ప్రయాణం చేస్తారండి. ఇప్పుడు చాలామంది చచ్చిపోయారండి యాక్సిడెంట్లో. అవన్నీ ప్రభుత్వాలకు ఏం తెలుస్తున్నాయండి? మొన్న పాపం బ్యాంక్ ఎంప్లాయ్ అక్కడ కెనరా బ్యాంక్లో అమ్మాయి ఒక అమ్మాయి చచ్చిపోయింది. ఫ్యామిలీతో వెళ్తే గోతులు పడిపోయి చచ్చిపోయింది, తలకు తగిలేసింది. చాలామంది చచ్చిపోయారండి. అలాగే అవన్నీ ప్రభుత్వానికి దాకా వెళ్తలేదు. ఈ రోడ్లు పట్టించుకోవట్లేదు, ఏం పట్టించుకోవట్లేదు. వాళ్ళు ప్రభావంలో చూసుకుంటున్నారు. కానీ ప్రభుత్వం చాలా సహకరిస్తుంది అందరికీ. కానీ అందరికీ సహకరించింది ఇవి కూడా చూసుకోవాలి కదండి, ప్రజలకి లోటు లేకుండా. చాలా స్పష్టంగా చూస్తున్నాము. ఇక్కడ స్థానికులు అయితే ఆవేదన వ్యక్తం చేస్తున్నారు. మొన్న బ్యాంక్ ఎంప్లాయ్ కూడా ప్రాణాలే పోయినాయి అంటున్నారు. మరి నిన్న గొతుకోవడం వల్ల ప్రాణాపాయ స్థితిలో కూడా వస్తుంది. అదేవిధంగా ఇక్కడ మాకు బాగా డౌన్ అయిపోతుంది, వర్షం వస్తుంది, నీళ్లు పొంగిపోతుందని చెప్పి ఆవేదన వ్యక్తం చేస్తున్నారు. ఖచ్చితంగా ఇప్పటికైనా ప్రభుత్వ యంత్రాంగం కళ్ళు తెరిచి అటు ఇంజనీర్స్ కానీ ఇటు కాంట్రాక్టర్స్ కానీ ప్రజలకు ఉపయోగపడేలా పనిచేయాలని ఆకాశిస్తున్నాము. కెమెరా వెంకటేష్తో సాగర్, 19 న్యూస్, కాకినాడ, చీడిగా.